డియర్ ఫ్రెండ్స్, ఈరోజు పల్లెపడుచు అనేటువంటి సినిమా గురించి వీడియో చేస్తున్నాను. ఈ సినిమా 1954లో విడుదలైంది. దీనికి దర్శకత్వం వహించింది బోళ్ళ సుబ్బారావు. ఈ చిత్రంలో చిలకలపూడి సీతారామాంజనేయులు, జి వరలక్ష్మి, అమర్నాథ్, పేకేటి శివరావు, కృష్ణకుమారి ముఖ్య తారాగణంగా నటించారు. ఈ చిత్రానికి సంగీతం అందించింది ఎంఎస్ రామారావు గారు. ఇంకా ఈ చిత్రంలో ముక్కామల, జి వరలక్ష్మి, కృష్ణకుమారి, జయలక్ష్మి మొదలైన వారు నటించారు. గీత రచన ఆరుద్ర. ఇక నేపథ్య గానం ఎంఎస్ రామారావు, మాధవపెద్ది సత్యం, ఏఎం రాజా, జిక్కి, పి సుశీల, విజయ్ శర్మ, సరోజిని, ఏపీ కోమల, పిఠాపురం నాగేశ్వరరావు. ఛాయాగ్రహణం బాలసుబ్బారావు గారే నిర్వహించారు. దయచేసి ఈ సినిమాకి కథ అందుబాటులో లేదు కాబట్టి నేను మీకు అందించలేకపోతున్నాను. దయచేసి అర్థం చేసుకోవాల్సిందిగా కోరుతున్నాను. ఇక ఈ సినిమాలో పాటలు: ఒకటి, ఓ మేరీ ప్యారీ, మీకి చూసింది మొదల్ హై, దిమాక్ దిల్ హై, మాధవ్ పెద్ది గారు పాడారు, ఆరుద్ర రాశారు. ఎటుపోయేదరో ఎట్టకేగెదరో దారి లేని వారలై, మాధవ్ పెద్ది పాడారు, రచన ఆరుద్ర. ఏరు నవ్విందోయి ఊరు నవ్విందోయి ఏటిలో చిట్టి చేప, పాడింది ఏఎం రాజా, రచన ఆరుద్ర. ఏలా ఏలా జీవితాన కురిసేను కన్నీటి వాన, పాడింది పి సుశీల, రాసింది ఆరుద్ర. ఇక ఇంకొక పాట కూడా ఉంది, ఓ దీనులారా లేవు మొగసాల అనేటువంటి పాట కూడా ఉంది. అలాగే అది పాడిన వారు అందుబాటులో లేరు. ఆ రంగవల్లిగలు నేడు, ఇది పాడింది విజే వర్మ, రాసింది ఆరుద్ర. చాలు నీలాంటి వాళ్ళను చూసా ఎలా ఈ మాటలు, పాడింది సరోజిని, రచన ఆరుద్ర. దొరకనోయి ఓయ్, జిక్కి పాడారు, రచన ఆరుద్ర. నన్ను చేరడేలనో నా రాజు గడువేల మీరెనో, పాడింది ఏపీ కోమల, పిఠాపురం, రచన ఆరుద్ర. నా ప్రియురాని నన్ను విడనాడిపోయేదవా హా సఖి, పాడింది పిఠాపురం, రచన ఆరుద్ర.